아 좋죠. 그럼 훨씬 넓어 보이지. 지금도 너무 좁지는 않아. 저 불 좀 켜주세요. 저기 화장실. 여기 불 안 켜지나? 베란다? 그러면 불이 안 들어. 불 들었는데 내가 가려야 되는데 안 해가지고. 작은 방이죠. 이 정도는 작은 방 이 정도는 훌륭해요. 혼자 살면 딱 두 개 사는 것 같다. 안방이 큰데요. 혼자 사는 것 같다. 애기하고 살면 더 짧게. 혼자 사는 것 같다. 구나 씨도 크고. 혼자 사는 것 같다. 그냥 나가자. 고맙습니다. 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 고맙습니다.